వెల్కమ్ బ్యాక్ టు మై ఛానల్ సల్మాస్ కిచెన్ సంథింగ్ స్పెషల్ ఛానల్కి స్వాగతం. ఈరోజు మనం చేయబోతున్నాము సొంటి మిరియాల పొడి చేసుకుంటున్నాము. ఈరోజు సొంటి మిరియాలు అనేది మనకి ఆరోగ్యంగా చాలా ఉపయోగపడుతుంది. మనం గొంతు జలుబు దగ్గు ఉన్నప్పుడు సొంటి మిరియాలు పాలల్లో వేసుకొని కూడా తాగవచ్చు. టీ కాఫీలో కూడా వేసుకొని తాగొచ్చు. గొంతులో నస అనేది పోతుంది, ఆరోగ్యానికి బాగా ఉపయోగపడుతుంది. ఇక మనం సొంటి వేసుకుంటున్నాం రోట్లో. ఇప్పుడు సొంటి కొద్ది కచ్చాపిచ్చి దంచిన తర్వాత మిరియాలు కూడా వేసుకున్నాం ఫ్రెండ్స్. రెండు బాగా దంచుకున్న తర్వాత మనం మిక్సీ జార్లో వేసుకొని మెత్తగా వేసుకున్నాం. ఇప్పుడు మనం ఇది రోట్లో నుంచి తీసుకొని మిక్సీ జార్లో వేసుకుంటున్నాం. ఇది మిక్సీ పట్టుకోవాలి ఫ్రెండ్స్, బాగా మెత్తగా అయ్యేలాగా పొడి. ఇప్పుడు మిక్సీ జార్ పెట్టుకొని మిక్సీ పెట్టుకుంటున్నాం ఫ్రెండ్స్. ఇప్పుడు కొద్దిగా తిప్పుకుంటే ఇంకా బాగా కొద్దిగా మెత్తగా అయింది. అయిపోయింది ఫ్రెండ్స్. పొడిలో నుంచి తీసుకొని ఒక డబ్బాలో వేసుకుంటాం. ఇప్పుడు మనం మిక్సీ జార్ పట్టుకున్న సొంటి మిరియాలు ఒక బౌల్లో వేసుకొని పెట్టుకుంటున్నాం ఫ్రెండ్స్. ఇప్పుడు ఇలా దీంట్లో వేసుకొని తిన్నాం ఫ్రెండ్స్. దేనికి ఉపయోగపడుతుందంటే మనం పొద్దున్నే ఉదయాన్నే వేడి నీళ్ళల్లో సొంటి మిరియాలు వేసుకొని అయినా తాగవచ్చు. వేడి పాలల్లో కానీ టీ కాఫీలో కూడా వేసుకొని అయినా తాగవచ్చు. మన గొంతులో దగ్గు నస ఏదైనా ఉంటే పోతుంది, బాగా మంచిగా పనిచేస్తుంది ఫ్రెండ్స్ సొంటి మిరియాలు అనేది. చూశారు కదా ఫ్రెండ్స్, మా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, పక్కన ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం ఫ్రెండ్స్. థ్యాంక్ యూ ఫ్రెండ్స్, బాయ్ బాయ్. మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం.